గ్రిల్ ఫిష్ తయారు చేసే విధానం. మనం కట్ చేసిన ఫిష్ పీసెస్ తీసుకొని దానికి తగినంత మోతాదులో మిల్క్ క్రీమ్, దానితో పాటు కార్న్ఫ్లవర్ తగినంత మోతాదులో మనం ఇందులో వేయాలి. కొంచెం క్రిస్పీ రావడానికి ఫ్రై చేస్తాం కదా బాండింగ్ కోసం. మరియు దీంట్లో నేచురల్ ఫ్లేక్స్ తగినంత మోతాదులో కూడా మనం ఇందులో వేయాలి. మిరియాల పొడి 1 స్పూన్, దానితో పాటు మనం ఒక 1 స్పూన్ జింజర్ గార్లిక్ పేస్ట్ మరియు రెడ్ చిల్లీ ఫ్లేక్స్ తగినంత మోతాదులో మనం ఇందులో వేయాలి. వేసిన తర్వాత ఈ మిశ్రమంలో ప్రతి చేప ముక్క కూడా ఈ మిశ్రమం మొత్తం అంటుకున్నట్టు ఉండాలి. ఇందులో మనం తగినంత ఉప్పు ఎంత పడుతుందో అంత మనం ఇందులో మనం వేసి ఈ మిశ్రమాన్ని మనం నీట్గా మేనేజ్ చేసుకుని విధానంగా మనం కలుపుకొని ఉంచాలి. ఇందులో మనం బాండింగ్ కొరకు ఒక గుడ్డుని తీసుకొని ఆ గుడ్డు సొనతో పాటు మనం ఇందులో వేయాలి. ఇది కేవలం బాండింగ్ పర్పస్కి మాత్రమే కదా. మరియు మనం జీలకర్ర పౌడర్ ఒక 1 స్పూన్ ఇందులో వేసుకోవాలి. మరియు ఒక నిమ్మకాయ కూడా మనం పిండుకోవాలి. ½ కిలో ఫిష్ కాబట్టి మనం 1 లెమన్ చెప్తా. అంత పూర్తయిన తర్వాత ఈ మిశ్రమాన్ని మనం మ్యారినేట్ చేసి ఫ్రిడ్జ్లో 1/2 అవర్ ఉంచాలి. బటర్ తీసుకొని మనం ప్యాన్ మీద కొంచెం దీనిని మనం బటర్తో కానీ ఆయిల్తో కానీ మనం మ్యారినేట్ చేసిన ఈ యొక్క ఫిష్ని మనం ఇప్పుడు ఈ బటర్ డీప్ ఫ్రై చేసుకోవాలి. వావ్, చూడండి ఎంత బాగా వచ్చిందో ఫ్రై అవుతుంది. చాలా మంచి స్మెల్ కూడా వస్తుంది, ఫ్లేవర్. ఇది ఫ్రై అయిన తర్వాత గోల్డెన్ ఎల్లో కలర్లో మనకి కనబడుతుంది.